안녕하세요. 준비TV입니다. 자, 2026년 GS 리테일 이번엔 인턴으로 채용을 하죠. 2, 3년 동안 그렇게 진행을 안 했었는데 왜 갑자기 하는지는 모르겠으나 어쨌든 뭐 그렇게 됐으니까 어쩔 수 없잖아요. 우리에겐 선택권이 없으니까. 자소서라든지 면접 관련해서는 이미 영상들을 많이 올려놨기 때문에 그거를 여러분들이 참고하실 거라고 생각을 했었는데 어떤 분이 유튜브에 또 댓글을 달아주셔서 영상을 올려달라고 말씀을 하시길래 그냥 그 전에 말하지 않았던 부분들 있는지 한번 되새겨보고 정말 편하게 여러분들하고 대화하듯이 좀 얘기를 해보는 시간을 갖도록 하겠습니다. 그래서 뭐 자막이나 이런 편집, 컷 편집 이런 것도 없고 그냥 오리지널 그대로 올릴 거니까 참고해서 보시면 되고, 지금 제가 GS 리테일 자소서뿐만 아니라 다른 기업 이제 이직 준비하는 학생들 면접 컨설팅을 좀 진행하고 있어서 시간 관계상 지금 자기 전에 12시가 넘은 시간인데 급하게 이제 영상을 찍고 있거든요. 그래서 좀 약간 중간에 말이 씹히거나 이런 부분들은 좀 이해를 해 주시길 바라겠습니다. 편하게 뭐 라디오 듣는다고 생각하시고 들으시면 될 것 같아요. 자, 일단 자소서에 대해서 말씀을 드리자면 5개 항목이 있잖아요. 그 중에서 마지막 실패에 관련된 항목은 이전에 제가 영상을 찍어놨기 때문에 그거 참고하시면 될 것 같고, 자소서 항목별로 좀 간단하게 제가 말씀을 드리기 전에 어떤 말씀을 좀 드리고 싶냐면, 자소서를 잘 써도 떨어질 수 있다는 걸 좀 염두에 두시면 될 것 같아요. 그게 뭐냐면, 자소서가 이제 기업마다 좀 다를 수 있겠지만 인사팀이 다 읽는 게 아니거든요. 인사팀에서 현업에 있는 팀장들에게 이제 자소서를 나눠주고 그 중에서 한 60% 또는 70% 정도로 비율을 맞춰서 넘겨주세요라고 요청을 하거든요. 그래서 제 동기들이 지금 현재 이제 팀장으로 있기 때문에 그 자소서를 읽는단 말이에요. 그래서 저도 이제 동기들 만나면 그런 얘기를 해요. 자소서를 읽을 때 어떤 관점으로 보냐. 왜냐하면 내가 생각할 때 이 자소서는 떨어지면 안 되는데 떨어지는 애들이 있다. 그리고 반대로 어떻게 이 자소서를 통과시켰지 하는 자소서가 있다. 그래서 혹시 자소서가 너무 잘 써진 것 같아서 이 친구가 혹시나 뭐 저뿐만 아니라 다른 컨설턴트도 많으니까 그런데 의뢰를 해서 쓰여진 것 같은 느낌이 들면 떨어뜨리냐 물어봤어요. 그랬더니 이제 그 동기 말로는 이거는 사람마다 보는 관점이 좀 다를 수 있을 것 같긴 하다. 근데 나 같은 경우에는 좀 자소서 읽는 거를 재밌어 해서 꼼꼼하게 읽는 편이긴 한데 자기는 최대한 잘 쓴 자소서를 선호를 한다. 왜냐면 뭐라도 하나 더 찾아보고 열심히 쓰려고 한 그런 노력을 좀 자기는 높게 평가하고, 자기가 돈을 지불해서 어느 컨설턴트한테 맡겼다 하더라도 그 투자조차도 자기는 노력으로 본다. 그래서 잘 썼다고 해서 떨어뜨리는 경우는 없다. 그런데 반대로 어떤 사람의 경우에는 정말로 이 사람이 썼는지를 보려고 하는 경우도 있을 수 있고 또 대충 읽는 사람들도 분명히 있을 거다. 그러면 너무 스토리텔링 돼서 약간 이렇게 적혀진 것보다는 명확한 어떤 사실관계, 딱딱하게 글 흐름이 갈지언정 정말 명확한 어떤 사건들이나 거기에서 뭘 내가 느꼈는지 이렇게 명확하게 딱 적혀있는 다소 딱딱할 수 있는 그런 자소서도 그 사람들이 봤을 때는 괜찮다고 생각해서 오히려 통과시킬 수 있다. 이렇게 이제 말을 하더라고요. 그래서 여러분들이 자소서를 이전에 만약에 써서 떨어졌다 하더라도 내가 정말 못 써서 떨어진 게 아니라 정말 운이 없어서 떨어질 수도 있다. 이 부분은 좀 알아두시면 될 것 같아요. 그래도 최대한 합격할 수 있는 자소서에 맞추려면 주제에 맞는 글을 쓰는 게 어쨌든 중요하겠죠. 그래서 GS 리테일 준비하시는 분들은 합격자 자소서는 굳이 참고하실 필요가 없어요. 제가 컨설팅 했던 학생들도 그렇고 예전부터 이제 컨설팅을 진행해 왔으니까 학생들 자소서를 보면 이걸로 어떻게 통과했지 싶은 자소서도 있단 말이에요. 그렇기 때문에 뭔가 그들이 합격했다고 해서 이제 합격 자소서로 돌아버리면 그걸 참고해서 썼을 때 오히려 안 좋은 결과가 나올 수 있으니까 합격 자소서라고 해서 이게 자소서를 잘 써서 붙은 거구나 라고 단정 지어서는 안 된다. 그래서 그 부분 참고하시고 정말 여러분이 그냥 여러분 이야기를 쓴다고 생각하시고 직접 쓰시는 걸 좀 추천을 드리겠습니다. 자, 일단 1번 항목부터 좀 살펴볼게요. 1번 항목 같은 경우에 이제
500자다 보니까 여러분들이 사실 직무 중심으로 쓸지 아니면 회사 중심으로 써야 될지 고민되죠. 왜냐하면 질문 자체는 여러분의 경험과 역량을 바탕으로 GS 리테일과 함께하고 싶은 이유이기 때문에 회사 중심인 것처럼 보여지나, 실제로 제가 보는 대부분의 자소서들은 직무에 맞춰서 씁니다. 회사에 맞춰서 쓰는 학생들은 거의 없어요. 마지막 한두 줄 정도만 회사 관련된 걸 쓰지, 대부분은 내가 어떠한 경험을 했기 때문에 이게 OFC 직무와 내가 좀 연관성이 있고 잘할 수 있다라는 형태로 증명하는 그런 식으로 쓰기 때문에 1번 항목은 직무 중심으로 좀 쓰는 게 맞긴 할 거예요. 대신 마지막에 왜 내가 이제 GS 리테일인지에 대한 이유는 어느 정도 들어가 줘야겠죠. 대신 그 비중을 따졌을 때 직무 중심에, 즉 내 경험 중심에서 직무로 연결시키는 이 부분을 좀 비중을 두는 게 맞을 것 같다라고 말씀을 드리고 싶고, 면접에 관련해서 간단히 또 1번 항목에서 좀 말할 게 있는 게 뭐냐면, 지금 정춘호 사장님으로 바뀌었잖아요. 근데 이제 저번 공채 때 2차 면접에서 정춘호 사장님이 그런 질문을 했어요. 여러분들이 영업관리직을 하고 싶다라고 했는데, 근데 영업관리직은 GS 리테일 뿐만 아니라 또는 편의점 사업부 뿐만 아니라 굉장히 많은데 왜 본인은 편의점 사업부에 영업관리를 하고 싶은 건지, 그리고 왜 GS 리테일에서 하고 싶은 건지, 이거에 대한 질문을 실제로 했었거든요. 즉 자소서가 아니더라도 여러분들이 이제 뭐 면접까지 염두에 두고 쓰실 거니까, 정말 내가 왜 편의점 산업에 관심이 있고, 왜 내가 OFC를 하고 싶고, 왜 또 그게 GS 리테일에서 하고 싶은 건지에 대한 이유는 명확하게 만들어서 가시길 바라겠습니다. 실제 가장 최근에 공채에서 임원 면접에서 사장님이 직접 물어보신 질문이기 때문에, 실제로 제가 컨설팅 할 때도 첫 질문이 그거거든요, 학생들한테. 여러분은 OFC를 왜 하고 싶어요? 이런 질문을 제가 시작으로 이제 컨설팅이 진행되는데, 어쨌든 그 부분 사장님이 말씀하셨던 내용이기 때문에 1번 항목과 연결이 되잖아요. 즉 그런 질문을 했다라는 건 자소서에서 분명히 그런 항목에 대한 내용 이해가 제대로 기술이 안 되어 있었기 때문에 의구심을 갖고 물어봤을 가능성이 좀 있겠다. 그래서 1번 항목에서 약간 그런 부분들을 좀 살려서 적어주시면은 좀 좋은 평가를 받지 않을까. 그리고 자소서를 그들이 대충 읽는다면 어쨌든 처음 부분이 좀 더 중요할 수 있겠다. 1번 항목이 좀 가장 그들이 봤을 때 관심을 갖고 볼 수 있는 항목이겠죠. 첫 스타트니까. 그래서 1번 항목 아까 제가 말씀드린 것처럼 작성을 하시면 될 것 같고, 2번 항목 같은 경우에는 사실 그렇게 중요하진 않아요. 그 이유가 뭐냐면, 그동안 수많은 자소서를 봤지만 그 중에서 이 아이디어는 진짜 괜찮은데요? 실무자들도 한번 고민해 볼 만한, 현업에 적용시킬 만한 어떤 아이디어가 나온 경우는 사실 없었어요. 그러던데도 어쨌든 자소서 통과하는 거니까 2번 항목에서 너무 아이디어에 대해서 어려워할 필요는 없고, 대신 이런 항목을 두는 이유가 있겠죠. 이 지원자가 회사에 대해서 얼마나 관심이 있고, 관심이 있다면 당연히 본인만의 어떤 개선점이라든지 좀 더 회사가 발전할 수 있는, 더 성과를 낼 수 있는 그런 아이디어적인 부분들도 있지 않을까, 이런 것들을 이제 물어보고 싶어서 넣은 거니까. 대신 아마 읽는 사람 입장에서도 2번 항목에서 뭔가 뭐 가점을 주거나 뭐 여러분들도 2번 항목에서 뭐 차별화를 두기가 쉽진 않을 거예요. 아마 쓰시면서 느낄 거예요. 뭔가 아이디어를 내기 쉽지 않다라는 거. 그래서 2번 항목에서는 너무 큰 부담을 갖지 않으셔도 될 거다. 다른 사람들도 정말 뭔가 특별한 아이디어나 이런 것들이 거의 없더라. 그래서 크게 부담을 갖지 않으셔도 된다라고 좀 말씀을 드리고 싶고, 3번 항목 같은 경우에는 좀 제가 볼 땐 중요해 보여요. 그 이유가 뭐냐면, 최근에 1차 면접에서 2025년 하반기도 그렇고 상반기도 그렇고 갑자기 나오기 시작한 질문들이 뭐냐면 AI 관련된 질문들이 나왔어요. 이전에는 그런 질문들이 나오진 않았거든요. 근데 어떤 식의 질문들이 나왔었냐면, 만약에 AI로 OFC가 대체될 수 있다고 생각하는지, 대체될 수 없다면 그 이유가 뭔지, 그럼 대체될 수 있다고 생각한다면 본인이 어떻게
해야 되는지, 이런 어떤 꼬리 질문 형태로 AI 관련된 질문들도 나왔고, 또 본인이 지금 AI 툴 사용을 어디까지 할 수 있는지, 활용 능력에 대해서도 물어보는 질문이 나왔거든요. 그래서 단순히 여러분들이 챗GPT로 검색하는 정도의 수준이면은 안 될 것 같아요. 이건 면접 대비해서 말씀을 드리는 거예요. 자소서 같은 경우에는 어쨌든 이전에는 AI 그 활용 능력 관련된 내용이 없었는데, 이제 데이터를 활용해서 여러분들이 의사결정한 내용에 AI라는 항목이 들어갔다라는 건 뭐냐면, 적어도 여러분들이 경험 사례를 쓸 때 AI 뭐 챗GPT가 됐던 뭐 다른 뭐 이제 뭐 제미나이라든지 퍼플렉시티라든지 뭐 이런 다양한 그 AI 툴이 있잖아요. 그걸 활용해서 어떻게 의사결정에 좀 활용을 했는지, 이런 부분을 살려준다면 좀 더 지금 회사의 어떤 방향성이라든지, 면접에서 그런 질문들이 나왔기 때문에 그런 방향성에서 좀 더 눈에 띄지 않을까. 그래서 지금 컨설팅 하고 있는 학생도 AI 관련된 내용을 아예 빼고 데이터로만 말을 해서 이거를 좀 수정 보완하라고 이제 제가 말을 한 상태였어가지고, 만약 여러분들이 이제 쓰신다면, 이게 정 없다면 굳이 만들어서 쓸 것까지는 없지만, 그래도 내가 좀 회사의 방향성에 맞추고 싶다면 데이터를 활용할 때 AI 툴을 활용한 것까지 얹어지면 훨씬 더 좋겠다. 그리고 3번 항목에서 여러분들 주의하실 게, 설문조사 쓰는 학생들이 생각보다 많거든요. 설문조사는 데이터 활용 능력에 들어가기에는 너무 약해요, 사실. 데이터 그냥 확인 정도죠. 초등학생도 할 수 있는. 근데 그걸 데이터 분석 능력으로 해서 뭐 의사결정한다, 이런 거는 너무 아마추어 같은 느낌. 너무 좀 성의 없어 보인다고 느낄 수도 있고, 그렇기 때문에 여러분들이 설문조사를 데이터 활용 능력 이렇게 소스로 쓰는 거는 좀 비추합니다. 그래서 3번 항목 같은 경우에 여러분들이 뭐 대학 생활에서, 또는 여러분들 뭐 아르바이트를 하면서, 또는 인턴 생활을 하면서 내가 의사결정을 할 때 그냥 이게 더 좋을 것 같은데가 아니라, 이게 더 좋을 것 같은데라고 할 수 있는 어떤 객관적인 근거를, 어떤 데이터를 활용해서 그 의사결정, A라는 안을 내가 선택하게 됐는지, 그 과정들을 기술을 하고, 그 과정에서 당연히 내가 왜 그러한 방법을 선택했는지 그 이유를 같이 당연히 기술해 줘야겠죠. 모든 항목에서는 결국 내가 어떤 경험을 통해서 어떤 인사이트를 얻었느냐, 이걸 살려주는 게 굉장히 중요하기 때문에 그런 부분들도 당연히 들어가 있으면 좋겠다. 자, 그리고 4번 같은 경우에 협업과 소통이잖아요. 자, 여러분들이 어떤 부분을 기여했는지라고 이제 써 있긴 하지만, 결국에는 물론 당연히 그 기여했던 부분을 쓰긴 하겠지만, 우리가 모든 조직이 그래요. 나와 다른 부서와 우리 부서의 이해관계가 사실은 상충되거든요. 충돌해요. 그런데도 불구하고 이해관계가 충돌되는 과정에서 어떻게 소통을 하고 협업을 해서 결과값을 만들어내는지, 이런 사례가 들어가는 게 가장 좀 베스트다. 그냥 근데 대부분은 저쪽에서도 되게 나에 대해서 우호적이었고, 우리 부서도 저쪽 상대팀, 우리가 A팀이라고 한다면 저 B팀하고도 굉장히 우호적인 관계여서 내가 중간에 중간다리 역할을 하고 뭐 자료도 취합해서 좋은 결과를 냈다, 이런 식의 스토리 라인이 많은데, 그것보다는, 왜냐면 무슨 말을 하고 싶냐면, 이 회사에서 보고 싶은 부분들이 있잖아요. 이런 항목을 굳이 넣은 이유가 있을 거 아니에요. 조직 생활을 하다 보면은 서로 이해관계자들끼리 어떤 갈등이 생기고, 또 같이 유관부서와 협업을 해야 되는 상황들이 생기는데, 그러한 경험을 해본 사람이라면 소통을 할 때 본인만의 어떤 방법론 같은 게 있지 않을까 하는 생각이 들 수 있죠. 그리고 그런 경험을 한 사람을 선호하고, 실제 업무가 그렇게 진행되기 때문이죠. 근데 단순히 서로가 좋게 해서 좋은 결과가 나왔다라는 거는 현실적으로 봤을 때 그런 의구심은 들 수 있거든요. 아, 실제로는 저렇게 되지 않고 되게 갈등 관계라든지 어떤 이득 부분에 있어서도 상충되는 부분들이 많은데, 그 부분을 저 친구는 어떻게 해결하는지 그걸 내가 엿볼 수는 없네 라는 생각이 들면 약간 좀 부족한 느낌이 들 수 있겠죠. 그래서 여러분들 경험 중에서 약간의 어떤 갈등이라든지, 또는 갈등까지는 안 가더라도 내가 어떤 프로젝트를 진행할 때 상대 팀과 협업을 하는 과정에서 저쪽이 원하는
니즈를 내가 맞춰주고 또 우리의 어떤 이득도 놓쳐서는 안 되기 때문에 그걸 하기 위해서 어떠한 나만의 어떤 방법론이 있었는지 그 부분을 살려준다면 가장 이 4번 항목에는 적합한 소스이지 않을까 그런 생각을 합니다. 근데 저는 이제 자소서를 많이 봐서 그런지 몰라도 대부분 스토리라인이 좀 비슷비슷하다 보니까 너무 좋게 그래서 더 좋게 뭔가 이런 식의 좀 글들이 많다 보니까 솔직히 집중이 되진 않고 사실 이것도 충분히 지어낼 수 있는 내용이다 보니까 확인이 안 되다 보니까 진정성이 좀 떨어져요. 그런 경험을 실제로 한 사람은 그런 경험을 통해서 내가 뭘 느꼈는지 이 부분을 살리는데 대부분은 그 부분을 좀 이제 뭔가 살리지 못하다 보니까 글에 등장하지 않다 보니까 진정성 부분에서 약간 좀 아쉬운 부분들이 생기더라고요. 그래서 자소서를 쓰실 때 이런 부분을 좀 염두에 두고 쓰시면 좋을 것 같다. 그리고 지금 좀 참고하시면 좋을 게 이게 뭐 자소서 쓰실 때도 그렇고 면접 준비하실 때도 그렇고 회사의 어떤 변화되는 부분들을 캐치하시면 좀 도움이 되실 수 있거든요. 지금 대표가 바뀌었잖아요. 그렇죠. 허연수 이제 기존의 대표님이 이제 물러나시고 새로운 분이 이제 오셨으니까 허송 이제 대표가 왔기 때문에 통상 이렇게 이제 우리가 왕이 바뀌더라도 또는 대통령이 바뀌더라도 바뀌게 되면 어떤 게 있어요? 업적 지우기 같은 걸 하죠. 왜냐하면 내가 이제 새로 이제 이 자리에 왔으니까 뭔가 나의 어떤 업적을 남겨야 된다라는 그런 것들이 있잖아요. 그렇기 때문에 그런 의미에서 GS 웨이도 축소시킨 것 같고 또 지금 이제 대표의 어떤 생각은 이전의 편의점 운영 방식과는 좀 달라져야 된다. 그래서 단순히 점포를 늘리는 것에 집중하는 것이 아니라 내실 있는 점포를 관리하는 것. 그래서 GS 리테일 같은 경우는 올해 CEO와 다르게 점포 수 오픈을 안 했죠. 예. 그게 약간 저는 기사를 보고 생각보다 얘네들 실적이 지금 안 따라주고 있나 보다 이런 생각이 들더라고요. 그래서 이 허송 대표 같은 경우에는 지금 AI 관련된 이제 그리고 퀵커머스라든지 우리 동네 GS 앱을 활용해서 뭔가 부가가치를 창출할 수 있는 이런 부분들에 좀 더 집중하는 것 같아요. 좀 더 스마트한 어떤 편의점 업계에 대한 그림을 그리고 가고 있는 것 같은데 사실 이게 영업이익에 실질적으로 바로 적용돼서 수익이 나진 않죠. 그래서 사실 제가 볼 때 GS 리테일 회사 사정이 지금 썩 좋지는 않아 보여요. CU에 비해서. 왜냐면 실적에서 약간 좀 밀리는 부분들이 생길 거기 때문에. 근데 어쨌든 우리는 뭐 거기까지 신경 쓸 필요 없고, 회사에서 그런 부분을 신경 쓴다면 내가 우리 동네 GS 앱을 활용해서 어떠한 뭔가 부가적인 수익을 창출할 수 있는 아이디어 이런 것들을 갖고 있으면 면접이라든지 또는 자소서에서 좀 유리할 수 있겠죠. 회사의 방향성, 대표의 방향성과 그림에 나를 맞춰가면 좋으니까. 그래서 그런 기사들 같은 거 여러분들이 보시더라도 아까처럼 그런 점포수를 오픈하지 않았다. 이 정보를 그냥 1차원적으로 받아들이는 게 아니라 저처럼 쟤네들이 왜 그동안 해왔던 걸 갑자기 안 했을까? 그러면 뭔가 이유가 있지 않을까? 근데 마침 기사를 찾아보니까 허송 대표 인터뷰 기사들을 보니까 죄다 이제 AI를 기반으로 편의점이 스마트화 이제 돼야 된다. 앞으로 이제 변화되는 어떤 편의점 산업에 있어서 이전의 방식에서는 벗어나야 된다. 그래서 우리는 새로운 어떤 사업에 대한 그림을 그려낼 것이다. 이런 인터뷰 기사 내용들이 있단 말이에요. 그러면 회사의 방향성이 그런 부분에 있으니까 그래서 아까 제가 말씀드린 것처럼 AI 툴을 활용하는 부분이라든지 AI로 OFC가 대체될 수 있나 아니면 대체 안 되더라도 그러면 내가 어떻게 기존의 OFC와는 좀 다르게 AI를 좀 더 활용해서 스마트한 OFC가 될 수 있는지 그런 부분들도 좀 업무에 활용할 수 있는 부분들을 내가 자소서에 쓰든 아니면 면접에 가서 그런 질문들을 받았을 때 답변할 수 있는 부분들을 만들어가면 분명히 도움이 되실 거다 이렇게 좀 알려드리고 싶고 자소서는 일단 대충 말씀드렸으니까 면접 같은 경우에는 어떻게 진행되냐면 일단 인턴 같은 경우에는 여러분들에게 좀 기회일 수 있어요. 그게 왜 그러냐면
사실 뭐 컨설팅을 제가 하면서도 학생들한테 그 말을 하거든요. 1차 면접은 사실 그렇게 걱정하지 않아요. 1차는 거의 붙으니까. 예. 1차 면접에 대해서는 크게 고민하지 않는데 2차 면접은 사실 이 임원들의 속내를 누구도 알 수 없기 때문에 어떻게 보면 정말 관상 면접이라고 하잖아요. 그 사람들 딱 봤을 때 마음에 드는 사람을 뽑아요. 솔직히. 답변을 잘한다고 해서 뽑지도 않고 답변을 못한다고 해서 완전히 떨어뜨리지도 않아요. 이게 임원 면접이다 보니까 변수가 좀 있다. 반면에 팀장 면접 같은 경우에는 어느 정도 답변을 하면 무조건 붙긴 해요. 제 경험상. 그래서 학생들한테 나는 1차 면접은 걱정하지 않는다. 늘 걱정하는 건 2차 면접이다. 그런데 인턴 채용 같은 경우에는 전환율이 100%는 아니긴 하지만 그래도 한 60% 정도는 맞춰줄 것 같거든요. 60, 70% 정도. 그러면 그냥 공채로 했을 때 2차 면접 가서의 확률보다는 좀 더 수월한 부분들이 있죠. 그리고 실제 매장에서 그 평가를 해줄 거 아니에요? 여러분들이 이제 배치된 곳에서 점장이 아마 그런 평가를 할 건데 제가 생각할 때는 점장 평가도 물론 있지만 정말 일을 잘하면 그 점장이 직영 OFC나 직영 이제 팀장들한테 저 친구 진짜 잘하더라 이런 얘기 분명히 할 거거든요. 안 할 수가 없어요. 그러면 정말 그 뭐 인턴이 가령 50명 정도 된다. 그러면 그 50명 중에서 몇 명 정도는 분명히 미리 사전에 알고 인사팀에 전달할 수도 있지 않을까 하는 생각을 그냥 이건 제 뇌피셜이긴 해요. 근데 충분히 좀 가능성이 있다. 그래서 어쨌든 여러분들이 점포 생활을 하면서 내 역량을 좀 부족한 부분들을 내 열정이라든지 내 성실함을 토대로 좀 좋은 점수를 받고 2차 면접 프리패스 형태로 갈 수 있는 또 기회가 있으니까 상대적으로 일반적인 공채보다는 채용 연계형 인턴이 좀 더 여러분들이 보기에는 도전하기 좀 쉬운 공채가 아닐까 하는 그런 생각이 들어요. 그래서 여러분들이 너무 부담 갖지 않고 준비를 하시면 될 것 같고 대신 이제 면접 얘기를 살짝만 해보자면 아마 한 5명 정도가 면접 들어올 거거든요. 1차 면접에 4명인가 5명? 제가 최근에 이제 예전에 컨설팅 해줬던 학생이 이제 합격해서 다니고 있기 때문에 몇 년 차 됐는데 그 친구가 얘기를 해주더라고요. 이제 그로우 면접관이 있어요. 이게 통상 2, 3년 차 되는 정말 세핑 직원이죠. 이 직원, 가장 어린 직원이 들어가고 직영팀장 또는 직영팀장이 통상 들어가죠. 그리고 인사팀 담당자랑 현업부서에 있는 팀장. 그래서 총 한 5명 정도가 들어가는 걸로 알고 있는데 여러분들이 이제 궁금해하는 게 그거잖아요. 면접 보고 나면 이게 면접 평가를 매길 때 각자 어떤 점수를 매겨서 이걸 합산해서 이렇게 올리는 건지 또 평가 항목이 있어서 거기에 맞춰서 좀 평가를 하는지 이런 것들을 궁금해하는데 실제 진행은 면접을 여러분들이 이제 보고 나가잖아요. 그러면 그로우 면접관이 의견을 가장 먼저 냅니다. 저 친구는 어떤 친구는 괜찮은 것 같아요. 어떤 친구는 약간 이런 부분이 부족했던 것 같아요. 라고 그로우 면접관이 먼저 의견을 내고 나머지 팀장들이 이제 의견을 내면서 이 친구를 2차로 올릴지 아니면 떨어뜨릴지 이런 부분을 그 자리에서 사실상 거의 결정을 합니다. 그래서 각자 점수 매겨서 이걸 합산해서 간다기보다 자기들끼리 의논을 해요. 그렇기 때문에 그 자리에서 어떻게 보면 가장 발언권이 센 게 직영 팀장 정도 되겠죠. 팀장이겠죠. 인사팀이나 그로우 면접관도 아닌 것 같고 팀장이 가장 이제 내가 데리고 있어야 되는 그 팀장이기 때문에 가장 발언권이 셀 것 같긴 한데 어쨌든 여러분들이 그거를 이제 그걸 염두에 두고까지 면접을 준비할 건 없지만 결국 같이 일하고 싶은 사람인 것처럼 보여지는 게 1차 면접에서는 핵심이다. 실제로 지금 아마 직영팀장이 이동호 팀장일 건데 그 사람이 특전사 출신에 약간 좀 군기 잡히고 이런 것들을 좋아해요. 싹싹하고. 그렇기 때문에 여러분들이 면접장 가시면은 좀 더 너무 MZ스러운 그런 느낌보다는 이런 걸 내가 왜 해야 되죠? 나는 이런 거 하려고 입사한 게 아닌데 이런 느낌이 드는 것보다 정말 시키면 일단 알겠습니다라고 하고 바로 실행할 수 있는 약간 군인 정신이 있는 그런 사람들을 좀 선호하긴 합니다.
그 직영팀장 성향 자체가 그렇고 회사 분위기 자체가. 그래서 여러분들이 약간 그런 이미지로 세팅을 해서 면접장에 가시면은 좋을 것 같아요. 너무 스마트한 부분들을 해서 내가 너무 잘난 척하듯이 막 뭔가 읊어대고 이런 것들은 GS 리테일에서는 그렇게 좋지 않다. BGF는 약간 그런 사람을 좀 선호하긴 하지만 GS는 약간 그렇다. 그리고 관상 면접 이런 부분들도 약간 여러분들 궁금한 게 있잖아요. 이건 뭐 이제 가볍게 들으세요. 제 지인 중에서 CU를 다녔던 친구가 있어요. 지금은 이제 신세계 다니고 있는데, 그 친구랑 최근에 이제 얘기를 하다가 그 말을 하더라고요. 자기 이제 기수 때 학벌이 좋은 친구들이 되게 많았었대요. 그 시즌에 BGF에서도 약간 학벌을 보고 뽑는 그런 좀 성향이 있었다 보니까 서울대도 있었고, 그러니까 서울대가 왜 지원했는지 저는 이해 안 되지만 연고대도 좀 있었고, 그래서 그 신입들이 초반에 엄청 많이 퇴사를 했대요. 그 퇴사를 했던 이유는 뭐냐면 그 선배들도 의아한 거예요. 왜 이런 학벌로 우리 회사를, 그러니까 이제 막 이제 까대기 하고 막 현타오고 이러는데 선배들이 와서 아니 그 학벌로 우리 회사를 왜 들어왔어요? 막 이런 말을 하니까 진짜로 현타가 와서 엄청 많이 퇴사를 했다고 하더라고요. 그래서 그 시즌에 BGF에서는 뭐 이제 학벌 좀 높은 학생들을 많이 채용을 했었다라고 이제 그 동생이 말을 해줬어가지고, 그리고 그때는 서류 접수도 직접 가서 이제 냈었는데 그 이유가 뭐냐면 그 인사팀에서 이제 서류를 받으면서 이 서류를 내는 사람의 인상이, 이 사람이 괜찮은지 안 괜찮은지에 대한 그 인상을 보고 어느 정도 체크를 해놨다고 하더라고요. 그 의도로 직접 온라인 접수가 아닌 오프라인 접수로 했다고 하더라고요, 예전에. 그 말은 기본적으로 우리가 소위 알고 있는 관상을 본다라고 하는 그 부분이 사실 기정사실이라는 말이겠죠. 그리고 실제 이제 제 동기들도 만나면 그런 얘기를 해요. 이제 그 친구들은 이제 실제 그 공채 면접에 들어가진 않는데 경력직 면접이라든지 뭐 캠리 이런 데는 이제 들어가니까 우리끼리 하는 말은 뭐냐면 솔직히 딱 보면 알지 누가 잘할지. 쟤가 잘할 것 같으면 솔직히 쟤한테 어려운 질문 하지도 않아. 저한테도 그 말을 하거든요. 너도 알잖아. 그냥 딱 보면 답이 나오잖아, 대충. 자세부터 다르다고. 근데 저는 그게 무슨 뜻인지 아니까. 그래서 사실 관상을 본다라는 개념보다는 좀 인상? 이 사람한테 나오는 어떤 그런 분위기 같은 게 있어요. 그게 단순히 얼굴, 뭐 외모가 잘생기고 예쁘고 이런 걸 보는 게 아니라 들어올 때 어떤 자세부터 앉아서 이제 옆에 사람 말을 할 때 태도가 어떤지 이런 것들을 종합적으로 보는 좀 이게 어떻게 보면 관상인 거죠. 그들이 봤을 때. 근데 제가 볼 때는 관상보다는 인상을 좀 본다. 그래서 제가 이제 컨설팅 할 때는 그런 자세나 이런 것들도 학생들한테 말을 해요. 어떻게 들어가고 앉을 때도 어떤 자세로 하는지 일부러 약간 좀 세팅을 해주긴 하는데 여러분들도 그런 부분까지 좀 고려를 하고 신경 써서 내가 입구에 문을 열고 들어가는 그 순간부터가 평가의 시작이고, 또 의외로 면접에서 긴장하다 보면 옆에 다른 지원자가 말을 할 때 나한테 무슨 질문 들어오지라는 이제 그 생각 때문에 본능적으로 땅을 보면서 그 다음 질문을 막 예측하는, 나라면 저 질문 어떻게 대답했을까 막 이렇게 해서 땅을 보는 친구들이 있어요. 이거는 실제로 면접장에 들어갔던 학생들이 말을 해주더라고요. 그래서 자기는 끝까지 옆에 이제 사람 보면서 고개 끄덕이면서 약간 미소 짓고 이렇게 했었는데, 다른 지원자 할 때 자기 얼굴 봤는데 그 옆에 있는 다른 지원자는 땅 보고 이렇게 뭔가 이렇게 생각하는 그런 모습도 봤었다. 그게 아마 일부러 그렇다기보다 자기도 모르게 이제 면접장에서 긴장되니까 무슨 질문 맞지? 내가 저 질문 받았습니다. 되게 어려웠을 것 같은데 이게 긴장되니까 자연스럽게 시선이 아래로 떨어지면서 막 이제 생각을 하는 거죠. 근데 앞에 있는 면접관들은 여러분들을 계속 보고 있잖아요. 그래서 시선은 절대 땅에 떨어져서는 안 되고, 면접관 옆에 사람이 말하고 있는데 내가 면접관을 보고 있는 것도 되게 웃기잖아요. 눈이 마주치니까. 그래서 옆으로 살짝 돌려서 옆에 사람을 이제 보면서 경청하고 있는 그런 자세를 좀 이제 리액션 같은 것들을 좀 해주면 좋다. 어떻게 보면 이게 면접의 기본 자세. 그런데 생각보다 이걸 놓치는 분들이 있기 때문에 여러분들이 면접 준비하면서 답변을
잘 만드는 것도 중요하지만 그런 부분까지 좀 염두에 두고 갔었으면 한다. 결국에는 같이 일하고 싶은 사람을 뽑는 거지 말을 잘하는 사람을 뽑는 게 아니에요. 이건 정말 여러분들이 명심하셔야 돼요. GS 리테일뿐만 아니라 다른 기업을 가시더라도 너무 스크립트만 의존해서 막 아나운서처럼 말하려고 평소에 내가 말하는 그런 톤이나 이런 걸 벗어나서 너무 딱딱하게 말하거나 경직되게 말하고 뭔가 외워온 거 말한 것 같은 느낌이 들면 절대 안 된다. 네. 외워온 거 말하는 거 이거는 제가 저번 영상에서 말했는지 모르겠지만 실제 바로 전 2025년 하반기 공채 때 임원이 말을 했습니다. 면접장에서. 여러분들 열심히 준비해온 거 잘 압니다. 근데 혹시 다른 회사 면접 가서는 그렇게 하면 안 되고 우리는 여러분들이 누군가가 궁금한 거지 여러분들이 뭘 얼마나 준비해 왔는지 그걸 들으려고 있는 게 아니다. 이런 말을 했어요. 이거 불합격 시그널이잖아요. 네, 아마 다 털어졌을 것 같긴 한데 그 말이 뭐냐면 결국 여러분들이 뭔가를 외워와서 그걸 말하듯이 또 내가 공부한 게 많아. 그러니까 막 1분 넘게, 1분 30초, 막 3분 넘게 말하는 학생들도 있단 말이에요. 그러면 절대 좋지 않아요. 어차피 그 사람들 한 귀로 듣고 한 귀로 흘려요. 궁금해하지도 않고. 그렇기 때문에 어떤 정보들이 있으면 그 정보들을 나열하고 읽고 뭐 브리핑 해준다시피 말을 하면 안 되고 그 안에서 이런 정보들이 있는데 나는 어떻게 생각해서 내가 왜 이걸 중요하게 생각하는지 내가 단 소통을 중요하다고 생각한다면 뭐 교영주와 본사 사이에 가교 역할을 하면서 교영주님의 말을 경청해서 본사의 프로모션들을 현장에 뭐 적용시킬 수 있는 그래서 현장에서 교영주님과 함께 뭐 2인 삼각관계를 하는 그런 OFC가 돼서 본사 매출에 뭐 기여하겠다. 본사 이익에 기여하겠다. 이런 답변 그렇게 좋지가 않습니다. 네. 이런 식의 답변이 좋지 않다는 거예요. 왠지는 아시죠? 듣는 순간 뭔가 그래도 저게 맞는 말 아닌가 싶을 수 있는데 듣는 사람 입장에서는 그래서 당연히 그걸 해야 되는 건 아는데 그래서 구체적으로 어떻게 할 건지 그럼 그걸 왜 그렇게 해야 되는 건지 구체적인 내용이 안 나와 버리니까 그리고 그거는 누구나 할 수 있는 말이거든요. 근데 그런 답변들을 면접장에서 하면 안 좋다. 제가 말했죠? 실제 임원이 얼마나 답답했으면 그런 코멘트를 해줬겠어요. 다른 회사 가면 그렇게 하지 말라고 했던 것. 어떻게 보면 이 학생들 생각해서 해주는 말이죠. 대신 지금 면접 평가로는 너네들 별로다라는 어떤 시그널이 되니까. 그래서 내가 말하듯이 편하게 말하는 게 굉장히 중요하다. 그래서 제가 컨설팅을 할 때도 학생들한테 스크립트 쓰지 마세요. 스크립트 쓰는 순간 그거에 자꾸 기억에 의존해서 그렇게 말하려고 하는 게 생긴다. 지금 준비할 때는 이렇게 말하고 현장에 가서는 좀 다르게 말할 수도 있다. 그 정도는 상관없다. 자연스러운 게 최고다. 그래서 이 부분은 진짜 그 면접엔 진정성이 가장 중요하다라고 하잖아요. 여러분들이 다른 기업 가서 준비하시더라도 GS 리테일이 아닌 편하게 말할 수 있는 거 그거는 진짜 너무너무 중요하다. 이거는 꼭 말씀을 드리고 싶어요. 이 부분 따로 뭐 영상을 찍을까 하다가 지금 이번에 찍으면서 그냥 생각나서 말씀을 드리는 거니까 어쨌든 그 부분까지 고려해서 면접 준비를 하시면 될 것 같습니다. 그래서 자소서 같은 경우에는 뭐 GS 리테일이 뭐 좀 통과를 많이 시켜주잖아요. 또 잘 써도 재수없게 아까 말씀드린 것처럼 떨어질 수도 있는 거고 인적성에서 대거 이제 날려버리는 그런 회사이기 때문에 거기까지만 잘 간다면 뭐 1차 면접은 뭐 사실 인턴 채용에서 그렇게 난이도가 있을 것 같지는 않다라는 거. 제 기준에서는 어쨌든 제 기준에서는 그렇습니다. 그래서 여러분들 뭐 제 영상 지금 이제 보니까 한 30분 넘었는데 이거 끝까지 안 보신다는 것도 다 알고 있어요. 하지만 이런 말들을 이제 후반부에 배치하는 이유는 정말 열심히 하는 학생들은 정말 인강 듣듯이 제 거 이렇게 막 필기하면서 듣더라고요. 이 지루한 영상을 어떻게 저렇게 볼 수 있나. 가끔 이제 그런 걸 이제 보내주면 저도 이제 뭔가 기특해서 그냥 무료로 컨설팅을 잠깐 해주기도 하거든요.
그렇게 해서 합격한 학생하고 이제 지금도 3년 넘게 연락을 하고 있어요. 매년 저한테 이제 고맙다고 연락 오고 또 회사 정보도 저한테 이제 막 알려주고 그러거든요. 지금 어떠한 상황이고 뭐 그런 세부적인 내용들 팀장들한테도 제가 듣는 게 있긴 하지만 그런 이제 이미 합격시킨 그런 학생들을 통해서도 새로운 정보들을 듣고 있기 때문에 여러분들이 이 영상 뭐 자막도 없고 뭐 편집도 없는 약간 좀 30분짜리 영상을 끝까지 보는 학생들 별로 없다는 것도 알고 있지만 그래도 끝까지 보는 학생들은 분명히 후반부까지 봤다면 얻어가는 게 있을 겁니다. 뻔한 얘기 하고 있네 이렇게 생각하실 수도 있어요. 근데 정말 중요해요. 정말 중요합니다. 진정성, 말하듯이 말하는 거, 그리고 추상적이고 뻔한 얘기 안 하는 거. 여러분들 말 나온 김에 살짝 또 수다 떨듯이 말을 해볼게요. 제가 컨설팅을 시작할 때 학생들한테 늘 어떤 질문을 하냐면 여러분들은 진짜 OFC가 하고 싶어요? 아니잖아요. 그냥 GS 리테일 연봉 5천 정도 주니까 일단 뜨니까 쓸데없고 여기라도 일단 써야지. 그리고 또 다른 데 뜨면 또 쓸 거 아니냐. 그래서 그걸 내가 욕하는 게 아니다. 잘못된 것도 아니고 당연히 그런다는 걸 너무 알고 있다. 하지만 합격을 하기 위해선 여러분들이 마인드셋을 이제 다르게 가야 돼요. 나는 정말 이제 OFC를 하고 싶은 사람이고 난 GS 리테일밖에 없는데 나 OFC 너무 하고 싶은데 이렇게 나를 속여야 돼요. 그러면 이런 마인드를 가진 사람들은 어떻게 행동을 할 것 같아요? 주변에 있는 편의점들, 내가 길 가다가 뭐 우리 집 주변이 아니더라도 뭐 학교 근처라든지 알바하는 장소 근처라든지 그런 편의점에 들어가면 내가 OFC니까 내가 만약 이런 정보들을 맡게 된다면 어떻게 개선시켜 주지? 지금 저기 이런 행사하고 있는데 행사 품목이 없네? 왜 경영주님이 행사 품목을 발주를 안 하셨을까? 뭐 이유가 있나? 궁금할 수 있잖아요. 그러면 물어보겠죠. 경영주님한테. 그쵸? 그러면 경영주님이 뭐 점포 사정상 그렇고 여기 상권에는 그런 거 안 팔려. 그래서 안 넣었어. 하시는 분들도 있을 거란 말이에요. 근데 내가 볼 때는 아닌데 이 상품은 분명히 수요가 있을 것 같은데 왜 경영주님은 저렇게 생각하실까? 내가 OFC가 된다면 경영주님들이 우리 회사가 생각하는 것과는 다르게 자기가 너무 자의적으로 해석해서 상권에 대해서 사람들은 이런 걸 싫어할 것이다라고 그냥 단정 지어버리진 않을까? 그럼 회사는 돈 들여서 여러 가지 행사들도 진행하고 프로모션 이제 막 하고 홍보하는데 돈 들여서 현장에서 그런 것들이 안 만들어지면 이게 소비자들로 인한 어떤 매출 발생이 안 될 수도 있겠구나. 그럼 내가 OFC로서 어떻게 그들을 설득할 수 있을까? 이런 게 그냥 자연스럽게 생겨나야 돼요. 사실 이 상태에서 컨설팅이 진행돼야 된다고 저는 말을 하거든요. 학생들한테도. 근데 여러분들은 그렇게 돼 있는 학생이 단 한 명도 없었거든요. 그래서 여러분들은 그냥 이 회사를 뜨니까 지원한 게 티가 나는 거다. 그래서 특별히 어려운 게 없다. 뭘 공부할 것도 없고 정말 궁금해하면 된다. 이 편의점 매출 내가 어떻게 올려줄 수 있을까? 여기는 이런 거 진열이 너무 잘 되어 있는데 왜 저 경영주는 그런 것들이 안 되어 있을까? 경영주가 게을러서 아니면 그 중요성을 몰라서 그렇다면 내가 그 중요성을 알려주면 이게 변화돼서 매출이 오를 수도 있지 않을까? 여기는 약간 와인이라든지 위스키 같은 거 좀 잘 꾸며놓으면 팔릴 것 같은데 너무 그냥 마치 그냥 박스 위에 그냥 소위 말해서 그냥 있기만 한 그런 존재처럼 놔둬서 고객들이 이런 걸 안 사지 않을까? 와인이나 이런 것만 하나 팔아도 하루에 하나 팔아도 객단가만 몇만 원 오를 건데 그러면 이런 생각 할 수 있겠죠. 내가 OFC가 된다면 주류 매출을 좀 활성화시켜서 와인 매대 매출 활성화시켜서 전체적인 객단가를 올려보겠다. 전체적인 총 매출을 한 120% 이상 신장시켜 보겠다. 이런 의욕을 가져보고 면접장에서 그런 아이디어나 나의 방향성 이런 것들을 가서 편하게 말을 하는 거죠. 이런 게 면접관들이 좋아하는 답변입니다. 어디에도 없는 나만의 생각이 들어간. 그래서 통상 이런 걸 학생들이 안 하기 때문에 그냥 제가 경험한 그거를 이제 소스로 던져주긴 하는데 여러분도 충분히 다 만들 수 있잖아요. 스스로. 그쵸? 그래서 편의점 가서 진짜 내가 OFC라고 생각하고 한번 둘러보세요. 그리고 경쟁 좀 더 가서 보는 거예요. 그래서 CU는 이런 거 정말 잘 됐는데 GS는 왜 이런 거 안 하지? 이런 것도 도입하면 좋을 것 같은데.
또는 GS가 이런 건 정말 잘 돼 있는데 CU가 이런 거 안 돼 있기 때문에 경쟁이 됐을 때 GS가 더 유리할 수 있겠구나. 그럼 그런 것들이 하나의 나의 또 지원 동기가 되기도 하겠죠. 왜 BGF 리테일이 아닌 GS 리테일이라는 어떤 질문에서. 근데 여러분들이 약간 너무 짜치는 답변이긴 한데 그런 거 있죠. 그 CU 그 연세 크림빵은 너무 뭔가 맛이 있긴 한데 브레디크가 더 맛있다. 거기 생크림은 내가 느끼해서 다 못 먹었었는데 오히려 브레디크 빵은 되게 느끼하지 않아서 끝까지 다 먹었다. 막 이렇게 예전에 말한 학생이 있었어요. 컨설팅 하면서. 그래서 제가 빵 터져가지고 그거 뻥이죠? 이제 말했었거든요. 그러니까 막 웃으면서 네, 사실 지어낸 겁니다 하니까 당연하죠. 왜냐면 동물성 크림 함유량이 CU가 더 많다. 그럼 상대적으로 GS가 그러니까 CU가 더 느끼할 수가 없다. 성분상. 근데 그렇게 말을 하니까 너무나 거짓말인 게 티나고 또 우리가 경쟁사를 비교할 때 저기는 이게 맛있고 우리는 이게 좀 맛이 덜하다. 이런 것들은 너무 초등학생 답변 같은 그런 거잖아요. 예. 그런 것들이 면접에서 썩 좋지 않습니다. 예. 좀 더 큰 개념을 보셔야 될 거예요. 그래서 그런 큰 개념 활용하실 때 좋은 게 우리 동네 GS 앱이랑 FCS 프레시 컨셉 스토어 매장 있죠? 지금 GS에서 주력으로 하고 있는 거니까 이런 부분을 살려서 좀 강점을 만들어 보면 좋을 것 같습니다. 그리고 또 이런 것들도 여러분들이 교영주님을 찾아가서 직접 물어보면 답이 나와요. 이게 무슨 말이냐면 저번에 컨설팅을 했던 학생도 이제 FCS 매장 얘기를 하면서 자기 집 주변에 그런 점포가 있어서 교영주님을 찾아가서 물어봤대요. 그러더니 이제 그 학생이 이제 그런 말 했었거든요. 선생님 했던 그 말뜻이 뭔지 알 것 같아요. 왜냐면 교영주님이 똑같이 말씀하셨어요. 그게 뭐였냐면 말해줘도 되나? 어쨌든 얘기를 좀 해보자면 교영주들의 발주에 관련해서 되게 소극적인 부분들도 있죠. 왜냐면 내 손실 금액이니까. 근데 이제 FCS 매장 같은 경우에는 볼륨이 되게 커요. 매장이 아무래도 다양한 상품들이 있다 보고 슈퍼마켓형 편의점이기 때문에 본의 아니게 발주를 이전보다 훨씬 더 크게 넣어야 되기 때문에 교영주님이 너무 소극적이면 이도저도 안 돼요. 그래서 그 교영주님이 자기도 점포를 원래 하고 있을 때 이 폐기 나는 것 때문에 걱정돼서 발주를 좀 소극적으로 했었다. 근데 이제 그분이 이 매장을 놔두고 다른 쪽으로 매장을 옮기시면서 그 FCS 매장을 맡아서 하셨는데 OFC가 어떻게 하자고 해서 그냥 믿고 과감하게 이제 발주를 넣어봤는데 이게 이렇게까지 팔리나 싶을 정도로 잘 팔린다고 하더라고요. 그래서 폐기도 그만큼 늘어나긴 하는데 매출액이 훨씬 더 많이 늘어나서 자기도 좀 정말 고객 관점에서 보고 이렇게 발주나 이런 행사 상품들을 취급해야겠구나라는 거를 느끼셨다고 하더라고요. 그 얘기를 이제 그 학생한테 말을 해준 거고 그 내용을 저는 이제 사전에 수업을 하면서 얘기를 해줬던 거니까 그 학생은 이제 머리로 이해했던 거를 현장에 가서 교영주님을 대화를 통해서 들어버리니까 이게 무슨 의미인지가 딱 떨어지는 거죠. 즉 여러분들이 교영주 인터뷰를 되게 형식적으로 하지 마시고 교영주 인터뷰 하는 거 물어보니까 가서 그냥 해야지 이렇게 하시면 별로 도움이 안 돼요. 정말로 내가 OFC니까 될 사람이니까 현장에 있는 교영주들은 어떤 어려움, 애로사항 같은 게 있을까? 교영주들은 GS 리테일에 뭘 만족하고 있을까? OFC에게 바라는 게 뭘까? 교영주님이 운영하면서 가장 힘든 게 뭘까? 이런 부분들을 여러 명을 인터뷰를 해야 어떤 부분은 폐기가 나는 부담된다고 하시는 분이 있고 어떤 분들은 OFC가 너무 우리 점포에 관심이 없다 하시는 분도 있고 또 어떤 분은 나는 너무 발주를 많이 넣고 싶은데 매장 규격이 너무 작아서 좀 어렵다. 다 취급하고 싶은데 취급할 수 없는 그런 진열 공간에 대한 애로사항이 있다. 뭔가 다양한 얘기들이 나오잖아요. 그럼 이러한 정보들이 여러분들이 면접장에서 가서 쓸 수 있는 소스입니다. 네. 그런 답변들이 현장에서 되게 좋은 반응을 얻어요. 왜? 남들과 차별화된 답변이고 또 그런 얘기를 한다는 것 자체에서 어떻게 느껴지죠? 현직자들은 이 친구가 정말 OFC가 하고 싶으니까
많은 점포를 돌아다니면서 교영주와 그런 대화를 했구나라고 느끼는 거예요. 근데 예전에 그런 오픈 채팅방 거기에서도 어떤 학생이 점포 방문하면 어떤 걸 물어봐야 돼요? 약간 이런 질문을 이제 한 적이 있었는데, 예전에 제가 수업하던 학생도 그 말을 했어서 제가 약간 혼내듯이 뭐라 했었거든요. 본인이 정말 OFC를 하고 싶은 사람인데 뭘 물어봐야 될지를 저한테 물어보면 안 되지 않을까요? 라고 했어요. 물론 알려줄 수는 있죠, 내가. 근데 그거는 본인이 알아야 되는 부분이라고 생각해요. 내가 정말 하고 싶은 사람이니까, 나는 정말 뭐가 궁금하지? 내가 진짜 OFC가 되면 어떻게 해야 되지? 그러면 지금 운영하고 있는 경영주님들의 속마음을 어떤 걸 물어봐야 되지? 막 궁금한 게 생길 거 아니에요. 정말로 회사 GS 리테일에 만족하는지, CEO로 바꾸고 싶은 건 아닌지, 또는 OFC들이 막 와서 막 데이터 분석하면서 막 상권 분석부터 해서 막 이런 것들을 막 내가 면접 준비할 때는 상권 분석을 토대로 교육님께 효율적인 어떤 그 매대 진열 관리를 통해서 경쟁자 대비 뭐 매출을 올릴 수 있는 어떤 방안들을 컨설팅 해드리겠다. 이런 걸 면접장에서 말하긴 하지만 실제로 그게 현장에서 이루어지고 있는지 아마 안 이루어질 건데, 그런 부분들을 어쨌든 다 경영주님과 대화를 통해서 알아갈 수 있는 거잖아요. 그래서 그러면서 자연스럽게 이걸 형식적으로 인터뷰를 해야 된다고 접근하지 마시고, 정말로 내가 하고 싶은 사람이니까 저 경영주님들을 통해서 내가 그 답을 찾겠다라는 의지를 가지고 좀 접근을 하셨으면 좋겠어요. 정말로 하고 싶은 사람이라면 아마 이미 그렇게 하고 있었을 겁니다. 그래서 여러분들이 뭐 자소서 얘기하다가 뭐 여기까지 막 흘러나왔는데, 정말 최종 합격을 하고 싶으시다면 결국 여러분들이 보여주고 싶은 어떤 열정이라든지 직무에 대한 이해, 이런 것들은 여러분들이 현장을 돌아다니면서 눈으로 보고 또 내가 어떻게 해야겠지 생각하고 또 경영진이 만나서 들은 어떤 이야기들, 이 모든 것들이 면접장에서는 가장 먹히는 소스이기 때문에 그런 부분들에 좀 집중을 해서 만약에 여러분들이 여건까지 통과하신다면 면접할 때 그런 부분에 좀 주안점을 두고 지금부터 그게 또 당장 면접 때 돼서 가려고 하면 안 가져요. 왜? 그거 외에도 이제 공부해야 될 것들이 막 있다 보니까. 그래서 지금 자소서 쓰면서 편의점 가면서 그런 것들을 생각하는 습관들을 갖고 막 보려고 하면 뭐라도 하나가 보여요. 적어도 한두 개만 보이면 어차피 면접에서는 써먹을 수가 있습니다. 그래서 그런 부분 좀 주안점을 두고 준비를 해주시면 되게 좋을 것 같아요. 또 어떻게 얘기하다 보니까 뭐 50분 가까이 얘기를 하게 됐는데, 뭐라고 해야 되지? 여러분들이 또 이제 뭐 제가 영상이 늘 반응이 그렇게 막 썩 좋거나 막 사람들이 많이 보는 그게 아니다 보니까 저도 막 여기다 막 힘을 쏟진 않긴 한데, 그래도 막 도움됐다라는 그런 글들 보고 가끔 또 영상 보고 저한테 컨설팅 받진 않았지만 자기 최종 합격했었는데 그때 감사하다는 말씀 못 드려서 이제 그런 거 내용을 저한테 전달해 주시면 되게 보람 느끼거든요. 뭔가 누군가의 인생에 내가 좀 도움이 돼서 기여를 했구나, 이런 생각이 들면 좀 약간 뿌듯하기도 해가지고 그래서 어떤 분이 댓글 그 딱 하나 쓴 거, 2026 그 GS 리테일 그 채용 연계형 인턴 공채 떴는데 영상 기대하겠습니다, 이 한 댓글 보고 그래도 사람들이 댓글도 잘 안 달아주고 그러는데 이거라도 달아준 학생의 어떤 그게 고마워서 그래 그러면 하나 찍어서 올려야겠다 싶어서 이렇게 찍게 됐고요. 뭔가 편하게 시간 관계없이 여러분들에게 그냥 대화하듯이 말해주고 싶은 그런 부분을 담다 보니까 여러분들 입장에서 좀 지루할 수도 있는 내용일 수 있으나, 분명히 이 안에는 제가 정말 컨설팅 하는 학생들에게만 알려주는 그런 소스들도 분명히 포함되어 있거든요. 그러니까 여러분들이 잘 캐치해서 면접 단계에서 활용하시면은 분명히 좋은 결과 있을 겁니다. 그리고 이 영상 어차피 끝까지 사람들 대부분 많이 안 볼 거 아니까 여러분들이 많이 끝까지 보셨다면 다른 지원자들보다 내가 좀 더 차별화된 정보를 갖고 시작하는구나 라고 좀 생각하실 수 있지 않을까, 또 그런 생각이 듭니다. 어쨌든 저는 또 이제 가서 자야 될 것 같아가지고
영상은 여기까지 찍도록 하겠습니다. 혹시 궁금하신 내용 있으시면 저한테 인스타 DM을 보내주시면 될 것 같아요. 아무튼 편안한 마음 되시고, 여러분들 자소서 쓰느라 굉장히 고생이 많으실 건데 잘 쓰셔서 이번 공채에 꼭 좋은 결과 있으시길 바라겠습니다. 그럼 나중에 또 찾아뵙도록 하겠습니다. 감사합니다.